హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అభ్యాసన ఛానల్. ఈరోజు అయితే మనకి సెంట్రల్ గవర్నమెంట్ నుంచి ఒక లేటెస్ట్ జాబ్ నోటిఫికేషన్ అయితే రావడం జరిగింది. ఇది సెంట్రల్ గవర్నమెంట్ జాబ్ నోటిఫికేషన్ కాబట్టి తెలంగాణ, ఆంధ్రప్రదేశ్ అందరూ కూడా అప్లై చేసుకోవచ్చు. ఇక వీడియో కనుక పూర్తిగా చూసినట్లయితే వివరాలను తెలుసుకోవచ్చు. వీటికి సంబంధించి క్వాలిఫికేషన్లు అయితే 10th పాటు ITI ఉండాలి, లేదంటే డిప్లొమా ఉండాలి, లేదంటే డిగ్రీ ఉండాలి. ఇక వీడియో పూర్తి చూస్తే వాళ్ళని తెలుసుకోవచ్చు. నేను ఇచ్చే ఇన్ఫర్మేషన్ మీకు నచ్చితే తప్పకుండా అభ్యాసన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మనం చూస్తున్నది అఫీషియల్ వెబ్సైటు డెడికేటెడ్ ఫ్రైట్ కారిడార్ కార్పొరేషన్ ఆఫ్ ఇండియా లిమిటెడ్. సింపుల్గా దీన్ని షార్ట్కట్లో చెప్పాలంటే DFCCIL అని అంటాము. మనం చూస్తున్న అఫీషియల్ వెబ్సైట్ ఏంటంటే రిక్రూట్మెంట్కి సంబంధించిన అఫీషియల్ వెబ్సైటు DFCCIL. ఇక ఇక్కడ మీరు చూసినట్లయితే ఒకసారి స్క్రోల్ చేసినట్టు చూద్దాం. ఇక్కడ డీటెయిల్ అడ్వర్టైజ్మెంట్ ఇచ్చారు, ఇన్స్ట్రక్షన్స్ ఇచ్చారు, రిజిస్ట్రేషన్ చేసుకునే విధానం ఇచ్చారు, రిజిస్ట్రేషన్ చేసుకుని ఇచ్చారు. అయితే దీనికి స్టార్టింగ్ డేట్ వచ్చేసి ఆన్లైన్ అప్లికేషన్ 20th May 2023. ఇక లాస్ట్ డేట్ వచ్చేసి 19th June 2023 ఇవ్వడం జరిగింది. ఇక ఇక్కడ చూడండి ఒకసారి అడ్వర్టైజ్మెంట్ ఇక్కడ క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది కదా, నేను క్లిక్ చేస్తున్నాను. రిక్రూట్మెంట్ నోటీస్ ఇక్కడ మీరు చూసినట్లయితే మనకు ఇక్కడెక్కడ ఉన్నాయంటే లुधियाना, ఢిల్లీ, కోల్కతా ఈస్టర్న్ DFC, ముంబై, ఢిల్లీ వెస్టర్న్ DFC అండ్ కార్పొరేట్ ఆఫీస్ ఎట్ న్యూఢిల్లీ, ఫీల్డ్ యూనిట్ సంబాలా, మేరట్, తాండ్లా, ప్రయాగ్రాజ్ అండ్ దీన్ దయాళ్ ఉపాధ్యాయ నగర్, కోల్కతా, ముంబై, అహ్మదాబాద్, వడోదర, అజ్మీర్, జైపూర్ అండ్ నోయిడా. సో సెంట్రల్ గవర్నమెంట్ జాబులు కాబట్టి తెలంగాణ, ఆంధ్రప్రదేశ్ అందరూ కూడా అప్లై చేసుకోవచ్చు, ఎలాంటి ప్రాబ్లం లేదు. ఇక్కడ ఆల్రెడీ ఇంపార్టెంట్ డేట్స్ ఇచ్చారు కానీ కదా, మీకు ఆల్రెడీ ఇక్కడ మన కరెక్షన్స్ డేట్స్ ఇచ్చారు. తర్వాత ఎగ్జామ్ వచ్చేసి మీకు ఆగస్టులో ఉంటుంది ఫస్ట్ స్టేజ్, సెకండ్ స్టేజ్ వచ్చేసి డిసెంబర్లో ఉంటుంది. తర్వాత చూడండి షెడ్యూల్ ఆఫ్ కంప్లీట్ టెస్ట్, టెస్ట్ వచ్చేసి మార్చ్ 2024లో ఉంటుంది. అంటే దగ్గర మనకి ఇది మనకు ఈ రిక్రూట్మెంట్ కంప్లీట్ అయ్యేసరికి ఒక 2 months తక్కువ కానీ మనకి 1 year అవుతుందండి. ఇక్కడ క్లిక్ హియర్ టు అప్లై అని క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది. సో నేను తర్వాత చెప్తాను అది లాస్ట్కి ఎలా అనేది. ముందైతే ఇక్కడ డీటెయిల్స్ చూద్దాం ఒకసారి. ఇక్కడ మీరు చూసినట్లయితే ఇంకేమైనా డౌట్స్ ఉంటే ఈ నెంబర్కి ఫోన్ చేసి కూడా కనుక్కోవచ్చు మీరు. సో ఇక్కడ ఎగ్జిక్యూటివ్ సివిల్, ఇక్కడ మీకు డిప్లొమా ఉంటే సరిపోతుందండి. ఎగ్జిక్యూటివ్ సివిల్ మొత్తం ఇక్కడ ఉద్యోగాలు ఉన్నాయి, మొత్తం వేకెన్సీ 50 ఉన్నాయి. తర్వాత ఈ స్టార్టింగ్ బేసిక్ వచ్చేసి 30,000, అంటే దాదాపు స్టార్టింగ్ సాలరీ 60,000 వరకు ఉంటుంది. ఎగ్జిక్యూటివ్ ఎలక్ట్రికల్ కూడా సేమ్ అండి, వేకెన్సీస్ 30 ఉన్నాయి. డిప్లొమా ఎలక్ట్రికల్ ఉన్నాయి. ఇక్కడ వచ్చారు కదా మీ క్వాలిఫికేషన్లు అయితే ఇక్కడ ఇచ్చారు. డిప్లొమా ఎలక్ట్రికల్, ఎలక్ట్రానిక్స్ ఏది ఉంటుంది అప్లై చేసుకోవచ్చు. ఇక్కడ చూసినట్లయితే దీనికి కూడా ఇక్కడ ఇవ్వడం జరిగింది, చూడండి ఒకసారి. నెక్స్ట్ చూసినట్లయితే ఎగ్జిక్యూటివ్ ఆపరేషన్స్ అండ్ బిజినెస్ డెవలప్మెంట్, ఇది హైయెస్ట్ వేకెన్సీస్ అండి, 235 ఉంది. అయితే మీకు బెస్ట్ గుడ్ న్యూస్ ఏంటంటే ఈ ఆపరేషన్స్ అండ్ బిజినెస్ డెవలప్మెంట్ అనే దానికి మొత్తం మీకు ఎనీ డిగ్రీ అంటే BE, బీటెక్, తర్వాత BA, BSc, BCom, BBA, B.Pharmacy, ఇంకా BCA ఏది ఉన్నా కూడా అప్లై చేసుకోవచ్చు అండి. మంచి ఆపర్చునిటీ ఇది. తర్వాత ఎగ్జిక్యూటివ్ ఫైనాన్స్ సంబంధించి మనకు BCom వాళ్ళు అప్లై చేసుకోవచ్చు, ఓన్లీ BCom వాళ్ళకి. మొత్తం వేకెన్సీ 14 ఉన్నాయి. నెక్స్ట్ ఎగ్జిక్యూటివ్ హ్యూమన్స్ చూడండి, ఇక్కడ BBA, బ్యాచిలర్ ఆఫ్ ఇన్స్టిట్యూషన్ ఉన్న వాళ్ళు అప్లై చేసుకోవచ్చు, లేదంటే MBA ఉన్న వాళ్ళు అప్లై చేసుకోవచ్చు, వాట్ ఎవర్. చూడండి ఒకసారి మొత్తం వేకెన్సీ 19 ఉన్నాయి. ఎగ్జిక్యూటివ్ ఇన్ఫర్మేషన్ టెక్నాలజీ, ఇక్కడ మీరు BCA ఉన్న వాళ్ళు కానీ, లేకపోతే డిప్లొమా ఇన్ కంప్యూటర్ సైన్స్ ఉన్న వాళ్ళు కానీ, IT ఉన్న వాళ్ళు కానీ అప్లై చేసుకోవచ్చు. మొత్తం వేకెన్సీ 6 ఉన్నాయి. ఇక నెక్స్ట్ చూడండి జూనియర్ ఎగ్జిక్యూటివ్ ఉన్నాయి. స్టార్టింగ్ బేసిక్ వచ్చేసి 25,000 ఉంది. స్టార్టింగ్ సాలరీ 50 వరకు రావచ్చు. దీనికి జూనియర్ ఎగ్జిక్యూటివ్ ఎలక్ట్రికల్ సంబంధించి మీకు 10th పాటు ITI ఉండాల్సి ఉంటుంది. మొత్తం వేకెన్సీస్ 24 ఉన్నాయి. తర్వాత జూనియర్ ఎగ్జిక్యూటివ్ సిగ్నల్ అండ్ టెలికమ్యూనికేషన్ అండి, ఇక్కడ కూడా 10th పాటు ITI ఉండాలి. ITIలో ఇక్కడ ఏమి ఉండాలనేది మెకానిక్, ఫిట్టర్ ఇచ్చారు కదండి, చూసుకోండి. అయితే జూనియర్ ఎగ్జిక్యూటివ్లో సిగ్నల్ చాలా ఎక్కువ వేకెన్సీ ఉన్నాయి, 148. ఇది ITI వాళ్ళకి చాలా పెద్ద బిగ్ బెనిఫిట్ అని చెప్పొచ్చు. ఎవరైతే రైల్వేలో అప్రెంటిస్ కంప్లీట్ చేస్తున్నారో వాళ్ళందరూ కూడా అప్లై చేసుకోవచ్చు అండి, మంచి ఆపర్చునిటీ పిల్లలకి. తర్వాత జూనియర్ ఎగ్జిక్యూటివ్ మెకానికల్ సంబంధించి 9 ఉన్నాయి. ఇది కూడా 10th పాటు ITI ఉండాల్సి ఉంటుంది. సో ఈ విధంగా అయితే మీరు అప్లై చేసుకోవచ్చు అండి, మంచి ఆపర్చునిటీ. సో చూసుకోండి ఒకసారి. ఇంకా మనం స్క్రోల్ చేసినట్లయితే ఇక్కడ డీటెయిల్స్ ఇక్కడ చూడండి. ఏజ్ వచ్చేసి ఎగ్జిక్యూటివ్ 18 to 30, జూనియర్ 18 to 30 ఉండాలన్నారు. SC ST వాళ్ళకు 5 years, BC వాళ్ళకు 3 years ఎగ్జామ్షన్ అయితే మనకు ఉంటుంది. సో అది కూడా మీకు కన్సిడర్ చేసుకోవచ్చు. ఇంకా EWS వాళ్ళు చూసుకోండి. ఇక్కడ ఇంకా స్క్రోల్ చేసినట్లయితే మనకి
ఆల్రెడీ జాబ్ చేస్తున్న వాళ్ళైతేనేమో ఎన్ఓసి సబ్మిట్ చేయాల్సి ఉంటుంది. సో అలవెన్స్ అనేది చాలా ఉంటాయి. ఇక అన్నీ ఇచ్చారు చూసుకోండి ఒకసారి. ఇక్కడ నెగిటివ్ మార్కింగ్ 1/4 ఉంటుందండి. ఇక్కడ మీకు క్వశ్చన్ పేపర్ చూడండి, మనకు ఫస్ట్ పేజ్ వచ్చేసి మొత్తం 100 మార్క్స్ ఉంటుంది. ఇక్కడ 1-2 అవర్స్ టైం ఇస్తారు. మ్యాథమెటిక్స్, జనరల్ అవేర్నెస్, జనరల్ సైన్స్, లాజికల్ రీజనింగ్, నాలెడ్జ్, రైల్వే సంబంధించి ఉంటుంది. దీన్ని బట్టి ఏంటంటే మనకి అప్రెంటిస్లో రైల్వే చేసిన వాళ్ళందరికీ కూడా బెస్ట్ ఆపర్చునిటీ చెప్పవచ్చు. ఇంకా మీరు చూసినట్లయితే ఇక్కడ క్వాలిఫైయింగ్ మార్క్స్ అన్రిజర్వ్డ్ ఈడబ్ల్యూఎస్ 40, ఎస్సీ ఓబీసీ 30, ఎస్టీ 25 ఇచ్చారు. నామినేషన్ మార్క్స్ ఉంటుంది. ఇక్కడ ఫీజు వచ్చేసి 100 రూపీస్ పే చేస్తే సరిపోతుంది. ఇంకా ఇక్కడ చూసినట్లయితే ఎస్సీ ఎస్టీ వాళ్ళకి, బీసీ ఎస్సీ ఎస్టీ వాళ్ళకైతే ఎలాంటి ఫీ అయితే ఉండకపోవచ్చు. ఫ్రీ ఆఫ్ కాస్ట్లో అప్లై చేసుకోవచ్చండి. సో ఇదండి. ఇంకేదైనా కావాలంటే మీరు చూసుకోవచ్చు. ఇక్కడ మనకు హైదరాబాద్ సెంటర్ ఉంది, మీరు విశాఖపట్నంలో కూడా ఉందండి. సో మంచి ఆపర్చునిటీ. తెలంగాణ, ఆంధ్రప్రదేశ్లో అప్లై చేసుకోవచ్చు. ఇంకా ఏం డౌట్స్ ఉన్నా కూడా ఇది మొత్తం నోటిఫికేషన్ చదువుకోవచ్చు. మీరు చూసుకోండి ఒకసారి. ఇది పూర్తి నోటిఫికేషన్ అండి. ఇక దీనికి సంబంధించి మనం చూసినట్లయితే ఇప్పుడు ఇక్కడ చూడండి ఒకసారి 2 రూట్ ఇన్స్ట్రక్షన్స్ ఉన్నాయి. మీకు ఏమైనా డౌట్ ఉంటే ఇన్స్ట్రక్షన్ జరిగింది. ఈ ఇన్స్ట్రక్షన్ కూడా మీరు చదువుకోవచ్చండి. ఒకసారి క్లారిటీగా చదువుకొని డాక్యుమెంట్స్ పెట్టుకొని మీరు ఈజీగా అప్లై చేసుకోవచ్చు. అన్నీ కూడా ఖచ్చితంగా డాక్యుమెంట్స్ స్కాన్ చేసి అప్లోడ్ చేయాల్సి ఉంటుంది. అంటే మీ క్వాలిఫికేషన్ సంబంధించింది 10th, ITI, క్యాస్ట్, లేకపోతే ఈడబ్ల్యూఎస్, డిగ్రీ ఉంటే డిగ్రీ, డిప్లొమా ఖచ్చితంగా స్కాన్ చేసి అప్లోడ్ అయితే చేయాల్సి ఉంటుంది. కాబట్టి ఖచ్చితంగా చేయాలి, లేకపోతే రిజెక్షన్ అవుతుంది. చూడండి ఇక్కడ ఇవ్వడం జరిగింది పూర్తి వివరాలు కూడా. ఇంకా ఇక్కడ చూసినట్లయితే మీకు ఇక నెక్స్ట్ ఇక 2 రిజిస్టర్ అని క్లిక్ చేస్తే మనకు రిజిస్ట్రేషన్ క్లిక్ చేస్తే ఓపెన్ అవుతుందని చెప్పాను కదండి. ఇక్కడ ఆల్రెడీ ఇక్కడ ఉంది కదండి. ఇక్కడ క్లోజ్ అంటే కనుక మనకి ఈ విధంగా ఓపెన్ అవుతుంది. పోస్ట్ నేమ్ ఏంది, ఏది ఉంటుంది మీరు పెట్టుకోవాలి. పోస్ట్ ఆటోమేటిక్గా వచ్చేస్తుంది. క్యాండిడేట్ ఫుల్ నేమ్, 10th ప్రకారం డేట్స్ వస్తుంది, మొబైల్ నెంబరు, ఈమెయిల్ అడ్రస్ ఇచ్చేసి అగ్రీ అని చెప్పేసి ఇక్కడ మీకు చూసినట్లయితే క్యాప్చా ఎంటర్ చేసి రీవెరిఫై అంటే వెరిఫై చేసుకోవచ్చండి. ఇక్కడ ఓటీపీ కూడా మనకు వచ్చేస్తుంది ఈమెయిల్కి, అదేవిధంగా మొబైల్కి అది ఎంటర్ చేయాలి. తర్వాత చూడండి ఒకసారి. నెక్స్ట్ అది కంప్లీట్ అయిన తర్వాత లాగిన్, మీ యూజర్ ఐడి, పాస్వర్డ్ మొబైల్కి వీడియో వస్తాయి కాబట్టి అవి ఎంటర్ చేసి ఇక్కడ కనిపిస్తున్న ఇమేజ్ ఎంటర్ చేసి లాగిన్ అయ్యి రిమైనింగ్ పార్ట్ మొత్తం అప్లై చేసుకోవచ్చు. ఎవరైనా యూజర్ ఐడి కానీ పాస్వర్డ్ మధ్య ఇక్కడ క్లిక్ చేస్తే ఒకరు మర్చిపోతే క్లిక్ చేసినట్లయితే మనకు ఈ విధంగా షో చేస్తుంది. ఇక్కడ మీరు మీ యొక్క ఈమెయిల్ అడ్రస్ ఎంటర్ చేసి ఇమేజ్ ఎంటర్ చేసి ఫర్గాట్ యూజర్ పాస్వర్డ్ అంటే మీకు మొబైల్ కీబోర్డ్కి వస్తుందండి. ఇక పాస్వర్డ్ చేంజ్ చేసుకోవాలంటే చేంజ్ పాస్వర్డ్ ఉంది, ఇక క్లిక్ చేసినట్లయితే మీరు మీ యూజర్ ఐడి, ఓల్డ్ పాస్వర్డ్, న్యూ పాస్వర్డ్, కన్ఫర్మ్ న్యూ పాస్వర్డ్ ఇచ్చేసి ఇమేజ్ ఎంటర్ చేసి చేంజ్ పాస్వర్డ్ చేసుకోవచ్చు. నేను డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, క్లిక్ చేస్తే ఓపెన్ అయిపోతుంది. ప్రతి ఒక్కరికి షేర్ చేయండి, ఫార్వర్డ్ చేయండి. మీకు నచ్చితే మీరు లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్.